రోబో అనే మంచి హృదయం ఉన్న చిన్న రోబో పార్క్లో సంతోషంగా నడుస్తూ వెళ్తున్నాడు. అంతలోనే ఆకాశం మేఘాలతో నిండిపోయింది. వర్షం మొదలైంది. రోబో వెంటనే ఒక చిన్న షెడ్డు కిందకు పరిగెత్తి తడవకుండా నిలబడ్డాడు. అప్పుడు రోబోకు ఒక చిన్న రోబో కుక్కపిల్ల వర్షంలో తడిసి వణుకుతున్నట్లు కనిపించింది. అతడు ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా ఆ కుక్కను పైకెత్తి షెడ్డు కిందకు తీసుకొచ్చాడు. చిన్న కుక్క చాలా సంతోషంగా నవ్వింది. రోబోకు చాలా ఆనందం కలిగింది. ఎందుకంటే దయ చూపడం వల్ల ఎవరికైనా ఆనందం కలుగుతుంది.